기침을 하네. 맛있는 거 가져왔다. 많이 먹으라. 어이구, 깜짝 놀랐네. 깜짝 놀랐다. 그 안에 보면 맛있는 거 있대. 많이 먹으라잉. 꺼내줄게. 서프라이즈. 맛있는 거 있다. 난리 났다, 난리 났어. 아이고, 맛있는 거 많이 먹으라. 밥 있네, 밥. 밥도 있고 밑에 돼지 기름도 있다. 아이고, 기침을 하네. 재채기. 아이고, 사례. 아이고, 기침. 끌리는가 봐. 아이고, 빠발이 콧구멍으로 티 나오나? 응? 아이고, 그러게 들어가기 없기. 아이고, 저 하나 계속 재채기 한다. 맛있는 거 많지가. 오늘 그 돼지기름 들었다. 맛있지? 그건 쳐다보지도 않네. 아이고, 문진하네. 그럼 이만 안녕 해보자.